뭘 지키고 싶은 거예요? 그냥 다 버려요. 화나. 행복해지려고 온 거잖아요. 이렇게 괴로우려고 온 게 아니잖아요. 서한. 아직 예지 좋아하니? 포기 안 해요. 그냥 내가 나쁜 놈 되더라도 같이 나가요. 그만 포기해요. 쓸데없는 자책은 하지 말고. 나 어떡해요. 미국에서 가. 나 이제 너한테 연락 안 할 거야. 아직도 여기 살아요? 이제 그만 독립하세요. 이제 내가 그렇게 아무것도 아닌가? 무슨 자격으로 오자마자 난리야? 그럼 내가 어떻게 해야 되는데? 이렇게 변했어? 자꾸 기대하겠니? 차라리 돌아오지 말지 그랬어. 너 없이도 살았어. 버텼어. 다시 가버려. 대체 뭐 하라는데? 보고 싶어서. 서운해하지 마요. 그렇게 신경 쓰세요? 뭐야, 한입으로 여기까지 온 사람이니까. 형 때문에요? 난 두 사람 잘 됐으면 해. 진심이에요? 정말로 제가 엠버랑 잘 되길 바라시는 거냐고요? 제 걱정은 안 되세요? 형만큼은 아니어도 내 마음은 어땠을지 그런 생각 안 해봤어요? 너 아직도 포기 못했어? 우리가 위기니까 기회 같아? 여기서 나가라고 했지? 네 형수 넘보지 말라고! 형이 그런 말을 자격이나 있어? 하나! 다른 여자 만날게요. 필요하면 결혼도 할게요. 그러니까 괴로워하지 마요. 싫었던 거야 너는. 예지가 네 형수인 게. 나한테 돌아올 기회 사력을 다했다는 거, 날 만나기 위해 버텼다는 거 다 거짓말이었어. 아니야. 날 버렸어. 아니야. 날 속였어. 날 기만했어. 아니야. 같이 있어줄게요. 친구요? 내가 지금 쌤이랑 친구하고 싶은 줄 아세요? 옛날에 여기서 네가 형이랑 만나지 말라고 그랬던 거 그때 말을 들었어야 했던 걸까? 같이 써줄게. 처음이었어. 내가 뭘 하면 보답해주는 사람. 네가 이혼하는 게 사돈 총각 때문이야? 아니야. 지금도 난 안 돼요? 나 식구들 안 봐도 돼요. 내 인생에 단 한 사람만 있어도 돼요.
너는 너도 좋아해? 환희는 당신 사랑하잖아. 나도 사랑해. 안 되는 거예요? 환희는 처음 만난 날부터 이날 이때까지 단 한 순간도 빠짐없이 내가 행복하기만 바랬어. 자기가 날 좋아하면서도 어른 형한테 양보했고, 남편 없는 집에서 말라가는 거 안타까워 애 같았고, 형이 돌아오니까 흔들린 맘 다 잡으면서 당신 위해서 최선을 다했어. 나 그럼 환희 사랑해. 날 사랑했나요? 나를 사랑하나요? 결혼을 안 했어요. 미안해. 응. 기다려주지 못해서. 제대로 된 고백도 단 한 번의 이마주마 우리에겐 허락될 수 없지만. 그야고 난 우리는 엄마 영원히 갔다. 오래 좋아한 사람이 있었어요. 좋아하는 마음만, 보고 싶은 마음만. 손 한번 제대로 못 잡고 사랑한다고 고백도 못 해봤죠. 나를 오래 좋아해준 사람 있어. 처음 만난 순간부터 못 보던 시절에도 지금도 그 사람 존재가 든든해. 비가 오면 우비 씌워주고 어두우면 등을 켜주고 내가 울면 눈물 닦아주고 매 순간이 그 모든 공기가 나한텐 추억이고 힘이야. 넌 오해지만 있으면 돼요. 불행해질 거야. 고독해질 거야. 지금이 아니어도 돼요. 시간이 많이 지나서, 아주 오래 지나서 그 뒤에라도